วัสดีพี่น้องป้องปายซุผู้ซุคนเนาะจ้ะ มื้อนี้ยายจันก็สิออกมาเว้าอีกแล้วพี่น้องเนาะจ้ะ การที่เฮาเนาะจ้ะ อย่าว่าข้อยเว้าเรื่องซ้ำๆ ที่ซ้ำๆ ซากๆ เนาะจ้ะ ข้อยเห็นหลายชีวิตที่ย่ำแย่เนาะจ้ะ มีผัวฝรั่งก็ไม่ใช่ว่าจะมีฐานะดีไปหมดทุกคน แรกๆ มันก็มีฐานะดีอยู่จ้ะ หากเข้ามาตอนแรก ครั้งแรก มีงานเฮ็ด เฮาเก็บเงิน เฮาบ่หลงสีแสง เฮาบ่หลงทาง เอาเว้าง่ายๆ เฮาบ่หลงทาง เฮามาใช้ชีวิตอยู่ในเมืองนอก เฮามาแล้วเฮาบ่หลงทางพี่น้อง ชีวิตเฮาก็ดีเนาะจ้ะ ชีวิตเฮาก็ดีขึ้น หากเฮาหลงทางเนาะจ้ะ หากเฮาบ่ว่าอยู่ไสก็ซ่าง บ่ว่าอยู่ในเมืองนอก บ่ว่าอยู่ในไสก็ซ่าง หากเราเดินหลงทาง มันก็สิเดินผิดไปตลอดเนาะจ้ะ แต่ว่าถ้าเฮาหลงทางผิด ถ้าเฮาหาทางออกได้แล้วเนาะจ้ะ หลงไปสักพัก หากเฮาเห็นหนทางกลับมาได้แล้ว เฮาก็เริ่มต้นใหม่เนาะจ้ะ เฮาก็เริ่มต้นใหม่ นับใหม่เนาะจ้ะ ชีวิตมันก็สิดีขึ้น แต่มีหลายๆ ท่าน มีหลายๆ คนเนาะจ้ะ หลงระเริงการใช้จ่าย การใช้เงินเนาะจ้ะ ว่าเจ้าของเป็นมาดามเนาะจ้ะ เป็นมาดาม แล้วก็ใช้ชีวิตแบบหรูหราเนาะจ้ะ แข่งกันอวดกันในความรวยเนาะจ้ะ แข่งกันอวดกัน ลูกกู ลูกฉันได้อันนี้ โอ๊ย เดือนนี้ฉันซื้ออันนี้ให้ลูก โอ๊ย เดือนนี้ฉันซื้ออันนั้นให้ลูกเนาะจ้ะ แต่คนฝรั่งเขาไม่เคยแข่งกันเรื่องฐานะและศักดิ์ศรี เท่าเทียมกันหมดพี่น้อง นี่แหละยายจันมักคนฝรั่งเนาะจ้ะ ยายจันถึงมักคนฝรั่งเนาะจ้ะ เขามองแค่ครอบครัวของเขาว่า ทำยังไงให้ลูกเมียเขามีอยากมีกิน ทำยังไงลูกเมียเขาจะไม่อดอยาก เฮ็ดจั่งใดเมียเขาสิมีเงินเก็บ อันนี้สำหรับยายจันเด้อ สำหรับคนอื่นสิเป็นคือยายจันบ่ หรือว่าสิดีกว่ายายจัน ยายจันก็บ่รู้เนาะจ้ะ ตั้งแต่อยู่ร่วมกันมาจะ 6 ปีนี่แล้วเนาะพี่น้องเนาะ เขาก็เลยอยากให้เฮานี่มีเงินเก็บจ้ะ เขาให้ เฮาก็อย่าใช้จ่ายเสอะสะเนาะพี่น้อง เขาให้เรา ไม่ใช่ว่าเขาให้เราเป็นเดือนเนาะจ้ะ แต่เขาให้เราเท่าที่จำเป็นเนาะจ้ะ หากผู้ใดอยากใช้เงินก็ต้องทำงานเอา หากผู้ใดอยากส่งให้บ้าน ให้ลูก ให้พ่อ ให้แม่ ก็คือเฮ็ดงานเอา บ่แม่นว่าสิแบมือขอเขาส่ง พี่น้อง แม่นอยู่บางคน โอ๊ย ผัวข้อยส่งให้ ส่งให้อยู่ แต่เขาให้คุณเดือนละ 50,000 ไหม ส่งให้อยู่จ้ะ บางเดือนเขาก็ให้อยู่ 20,000 30,000 แล้วคุณเคยถามสามีของคุณไหม เงินเดือนเท่าไหร่ คุณเห็นรายรับรายจ่ายกับสามีคุณไหม คุณเห็นบ่ รายรับรายจ่ายกับเขา การใช้จ่ายของเขาแต่ละเดือนใช้อะไรมั่ง เติมน้ำมันรถเท่าใด ค่าบ้านเท่าใด ค่าเอาไว้ถ้ากินในครอบครัวเท่าใด แล้วเงินเดือนสามีฝรั่งคุณเดือนละเท่าไหร่ บ่แม่นว่าเอาศักดิ์ศรีสามีฝรั่งมาใช้เงินแข่งกันเนาะจ้ะ ไม่ใช่ว่าเอาศักดิ์ศรีสามีฝรั่งแข่งกัน ถ้าเราทำ น่าสงสารเด้พี่น้อง น่าสงสารเขาคือกันเด้ บ่แม่นว่าเฮาสิเอา เขาต้องมีเงินเก็บมั่ง แต่ละเดือนเขาต้องมีเงินเก็บในบัญชี ทุกบาททุกสตางค์ต้องเห็นด้วยกัน บ่แม่นว่าเฮาสิไปถลุงเงินเขาหมดจนหมดพี่น้อง บ่แม่นว่า โอ๊ย ฝรั่งฮักผู้ใดบ่เป็น ไม่ใช่พี่น้อง หากเขามีความซื่อสัตย์ หากเฮามีความจริงใจกับเขา หากเขาบ่โลภ เฮาก็อยู่เป็นสุขพี่น้อง บ่แม่นว่า สมมุติว่าแต่ละปีนะ เงินสกัดเขาออกมา บวกเงินเดือนออกมา เขาได้เท่านั้นเท่านี้ โอ๊ย คุณ ฉันขอหน่อย บ่แม่นว่าแบมือขอพี่น้อง ถ้าเวลาเขาให้ เขาให้เราเอง ตามที่ข้อยเด้ แล้วข้อยก็เลี้ยงลูกแบบบ่ตามใจ เลี้ยงลูกแบบบ่ตามใจ ข้อยให้ลูกข้อยใช้อาทิตย์ละ 100 100 ครูเนาะพี่น้อง ข้อยอยู่แบบจิปาถะ ข้อยอยู่แบบมอกๆ แมกๆ ข้อยบ่ได้อยู่แบบอลังการ ข้อยบ่ได้มีหมู่ว่าเอาหมู่เข้าบ้าน ต้องโชว์ของแบรนด์นงแบรนด์เนมเนาะจ้ะ ข้อยบ่โชว์เนาะจ้ะ ข้อยบ่โชว์ บ้านข้อยธรรมดา คือบ้านนอกเฮาธรรมดาพี่น้อง อยู่แบบบ้านนอกเฮาธรรมดา อยู่ชีวิต แต่ขอให้เรามีอันนั้นล่ะพี่น้อง มีอันที่คนต้องการนี่ล่ะ มีเงินแบบพอเพียง มีเงินไม่ต้องไปหยิบยืมใคร เรามาอยู่ในต่างแดนเนาะจ้ะ เฮามาอยู่ในต่างแดน เมื่อถ้าเฮาบ่มีเงิน เฮาสิไปยืมผู้ใด พี่น้อง ยืมเจ้า เจ้าก็เว้าพื้นข้อย แล้วมันบ่แม่นออกตั้งแต่จากปากเจ้า มันออกจากปากต่อปาก ปากต่อปาก อีนั่นยืมเงินแล้วบ่ให้ อีนั่นใช้เงินแบบนั้น อีนั่นใช้เงินแบบนี้ ต้องมาเป็นการนินทากันเนาะจ้ะ เป็นการนินทากันแตกแยกเนาะจ้ะ จากคนที่รักกัน เมื่อยืมเงินกันแล้วบ่คืนกัน บ่ฮู้จักใช้คืน บ่ฮู้จักรับผิดชอบหนี้ เขาใช้แล้วบางคนก็บ่คืนเขา ก็ได้ทะเลาะกัน ยามไปกินจับกลุ่มกันเป็นกลุ่มบักใหญ่เนาะจ้ะ ข้อยเห็นเนาะพี่น้อง จับกลุ่มกันบักใหญ่ แต่ผลสุดท้ายจากกลุ่มใหญ่ๆ 50 คน ถอยออกเหลือแค่ 40 30 30 มาเหลือแค่ 10 เหลือแค่ 10 มาเหลือแค่ห้า ห้าแล้วมาเหลือแค่สอง สองแล้วมาเหลือแค่คนเดียว พี่น้อง อย่าไปอลังการ อย่าไปคลุกคลีกับคนให้มากนัก อยู่ในต่างแดน ถ้าถอยออกมาได้ถอยพี่น้อง อย่าไปคลุกคลีกับคนอื่นมากเลย เวลาสังสรรค์กับหมู่ก็มี แต่ไม่บ่อยเนาะจ้ะ ข้อยเด้ ข้อยบ่ได้สอนเด้อ ข้อยบ่ได้สอนพวกเจ้า แล้วแต่พวกเจ้าเด้อ เงินพวกเจ้า บ่แม่นเงินข้อย สำหรับข้อย ข้อยทำแบบนี้ ข้อยเฮ็ดแบบนี้ แล้วข้อยสิเก็บเงินไว้ตอนที่ข้อยเฒ่า และตอนนี้ข้อยก็เก็บ ถ้าเฮามีเงินพอเพียง ไปไสมาไส ผู้ใดสิดูถูกก็ซ่าง อมยิ้ม นั่งยิ้มอย่างเดียวเนาะพี่น้อง ไผสิว่าเฮาแบบใดก็ซ่าง เฮานั่งอมยิ้ม เฮานั่งอมยิ้มเลย เรามีทุกอย่างเพียงพอเนาะจ้ะ ผู้ใดสิว่าเฮาแบบใด ผู้ใดสิว่าจั่งใดก็ซ่าง เฮาฮู้อยู่แก่ใจว่าเฮามีอิหยังไว้ เฮามีทรัพย์สินอิหยังไว้แหน่ เฮาได้ทรัพย์สินอิหยังแหน่ เมื่อเรามาอยู่กับสามีในต่างแดนจะ 6 ปีเนาะจ้ะ สิ 6 ปี เฮาได้อิหยังแหน่ ทรัพย์สินเฮาได้อิหยังแหน่เนาะจ้ะ แล้วเฮามีเงินเก็บเท่าใดเนาะจ้ะ นี่คือความภูมิใจพี่น้อง คนจะดูถูกดูแคลน คนจะมองเราว่า โอ๊ย หน้าตาบ่สวย จั่งซั้นจั่งซี้ I don't care เนาะจ้ะ ยายจัน don't care ฉันบ่แคร์เนาะจ้ะ ฉันแคร์คือสิ่งที่ฉันภูมิใจ คือฉันบ่ได้อวดเด้อจ้ะ แต่ยายจันมีแค่นี้ ยายจันก็บอกว่ายายจันภูมิใจ ยายจันอยู่แบบเศรษฐกิจพอเพียงพี่น้อง